ভাগিনা খানে একবার তারা ফোন মারি। ওর গে এমন টাইমে ফোন মারলো। ও, মামুজি মারছে। হ্যালো, মামুজি নি? হ্যাঁ, ভাগিনা বেটা। ভাগিনা বেটা, তুমি কানো? তো বাড়িত আইয়ার, বুঝছো না নি? তুমি এক কাম করো, বাড়িত গিয়া আইতে আমার নাতি অগুরে আইতে লগে করি লইয়া আইও। আর স্কুটি অখন নিবায় গিয়া যাইতে। আচ্ছা, তে আমি তারে লইয়া আইয়ার, তুমি বাড়িত থাকিও। কানো রে ভাতিজা জায়েদ? ও আমি। ও, তোর নানায় আমারে ফোন করলা, বুঝছত না নি? কইছইন উঠিয়া স্কুটি অখান গিয়া আনতে, তাইন স্কুটি অখান বিলে লইছইন। চলো, চলো, আর কাপড় লাগাই লাগতো না, ঘুমিয়ে যেতে। আইছো নি ভাগিনা বেটা, বও চাই। ওই তো মামুজি আইছি, বুঝছো না? বও। ফোন করা আইলাম। তুমি ঘরো দি যাও। ভাগিনা বেটা, হুনো, নাতিগু তার তত বুঝ বুঝাইলাম, বুঝ মানলো না। ও, আইকে তো আর বুঝ মানছে না। এখন আমি প্রেসিডেন্টর কাছ থাকি টেকা 50,000 ঋণ করি আনিয়া স্কুটি এখন লইয়া রাখছি এখন। হ্যাঁ। এখন তারে এখন দিতাম, তুমি তারে ডাক দেও। কানো রে ভাতিজা জায়েদ? ওই আসান। ও, তোর নানায় বিলে স্কুটি এখান লইছইন, বুঝছত না? স্কুটি লইয়া দিছি, গাঁওত কুনু বাজে আড্ডা দিবে না, স্কুটি আস্তে চালাইবে, বাড়িত জানি কুনু আমার বিচার আয় না। সুজা মাত। আচ্ছা, অইবো। ও লও নাতি, চাবি। আর আবারও চাবি দিয়া কইয়ার, বাড়িত জানি কুনু বিচার আয় না। ও স্কুটি আছে, লইয়া যাও। আচ্ছা তে, যাই গিয়া, বুঝছো না? যাও, ভাগিনা বেটা, ও চাবি। আচ্ছা তে যাও, ভাতিজা, আস্তে আস্তে যাও। তুমি বাড়িত আছো নি? ওই বা, বাড়িত আছি, বও ইয়া। ও, আচ্ছা। রে বাবা, আখতা ফিখতা আমার বাড়িত তুমি কিলা আইলায়? না, আইছি এক বিচার এগু লইয়া, বুঝছো নি? তুমার নাতিগু ও কুটুমুটি রইছে, তুমরা দিলাইছো স্কুটি এখান লইয়া। আর সড়কেদি যে হারে মানুষ দুগু তিনগু লইয়া ফেন ফেন করি, ফেন ফেন করি দৌড়ায়। এগু তো কানো পড়িয়া মরি যাইবো রে বাবা, তার খেয়াল করিও তুমরা। বাইক দিতেও, স্কুটি দিতেও কইছি। আমি আমার নাতির বিচার করমু, এখন তুমি যাও গিয়া। খেয়াল করিও তুমরা, বুঝছো নি? আচ্ছা। ইতা গাঁওর ফুয়া ফাংরাইন্তর লগে ইতা আড্ডা দেওয়া, ইতা কিছু কমাও গুর, বুঝছো নি? বুঝি আর বুঝি। তুমি তাইন বিচার করিও, আমি যাইয়ার গিয়া এখন। যাও গিয়া। অনেক মারি তুমার নানা ভাইরে, বুঝছো না? হ্যালো, মামুজি নি? হ্যাঁ, ভাগিনা বেটা, কও। ও, তুমার নাতিয়ে তো ইতা অ্যাক্সিডেন্ট করিলাইছে, বুঝছো না নি? হে অ্যাক্সিডেন্ট করিলাইছে নি? কালকু বিচার আইছে, একজনে কইয়া গেছইন, হে বাইক স্কুটি স্পিডে চালায়। তে যা বিলে মানষে কইতরা স্পিডে চালাইয়া বিলে অ্যাক্সিডেন্ট করছে। ও এখন আমি লইয়া বাড়িত আইছি, বুঝছো না নি? তুমি আও। আচ্ছা, আমি আইয়ার। মামুজি আইছো নি? বও। আমি আগে না করিয়ার। লইস না, লইস না। ভাগিনা বেটা, ইতা কিলা অইছে নাতির? ইতা তো সড়কেদি স্পিডে মনে কয় চালানিত লাগছে। আর তো কুনবায় গিয়া পড়ি গেছে। ও, হালা গুলামরে না করছি লইস না। আর আস্তে আস্তে চালাইতো কইছি। এলে, এলে, এগুরিতে কিতা অইছে রে? তুমরারে না করিয়ার আমি বারবার স্কুটি কান্তা দিও না, দিও না, কুন ঘটনা বলাইবো, বলাইছে এখন, এখন দৌড়াও লইয়া ওগুরে। কুনবায় কুনবায় দৌড়াইতে, নিজর গেছে টেকা পয়সা নাই আতো। হুনো রে বা ভাগিনা, যেতা এবার অইছে, এখন স্কুটি অখান বেচিয়া, তারা দোকান এখান লাগাইয়া দেই, তার ভবিষ্যতর চিন্তা করউক। আচ্ছা তে ঠিক আছে, এরে দিয়া বালা অউক, বুঝছো না? অয়। আর এরে দি স্কুটি অখানো কাস্টমার তুকাও, আর আমিও তুকাই, বেচিলে, অয়, বুঝছো না? বেচিলাই অখন। আর বেচিয়া তারে দোকান এখান দিবায় লাগাইয়া, এরে দি বালা অউক। অয়। তে আমি এখন যাই গিয়া। আচ্ছা, তে যাওগি। তুই যা। দোকান অখান দিছো, এখন সুন্দর মতো অখান চালাও। আর বিয়ালে আইতে সময় অখান সুন্দর করি লাগাইও, বুঝছো না? হুনো রে বা নাতি, দোকান অখান সুন্দরে চালাও, আর ভবিষ্যতর চিন্তা করো, বুঝছো নি? আমি আই, তুমরা থাকো।